আসসালামু আলাইকুম my sweet viewers, welcome back to my channel. আর আমি ইমা আছি আপনারার লগে। আশা করি সকল অনেক অনেক ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। আর নয়া আরেকটা ব্লগ লই আইলাম, আশা করি হকলর ভালা লাগবো। আর সামনে দেখতা পাররা আমি, আমার বইনঝি আর আমার বইনফুত। তো আমরা খালা, বইনঝি, বইনফুত মিলিয়া একটু পার্কো আইছি, একটু খেলাধুলা কররাম। আর একবারে ফিরিয়া গেছি গিয়া আমার আগর ছোটোবেলার সময়ও। তো আসলে একটা কথাই আছে না নি যে মানুষ বুড়া অইলেও মানষর মন বুড়া অয় না। তো আমি বুড়া অইছি, বাট আমার মন বুড়া অইছে না। আমি আমার বইনঝি বইনফুতর লগে খেলাইরাম আর আমার আগর দিনগুলারে ফিল কররাম আর মিস কররাম আর ভালা লাগের। যে সময় খেলাইরাম আর কি, একবারে মনো কররাম না যে আমি তারার খালা, আমি তারার লগে তারার বয়সী অইয়া খেলাইছি আর আমার নিজর, আমার ছোটোবেলারে আর কি একটু সময় খুঁজছি আর খুবই ভালা লাগছে, এনজয় করছি। আর আসলে দেখা গেছে তারা আওয়ার পর থাকি আমার লাইফটা চেঞ্জ অই গেছে। অনেক সময় শনি রবিবারে তারার স্কুল অফ থাকে, তারা আইন। আমরার বাসার পিছে আপনারা যারা রেগুলার ভিউয়ার্স তারা দেখলা যে একটা পার্ক আছে, তো আমি তারারে লইয়া আই, আইয়া ওলা খেলাই ফুটবল আর দৌড়াদৌড়ি করি। পার্কো যে সময় আই একটু তাড়াহুড়া করি আইছি, তার লাগি আমার ক্যামেরাটাও আনতে ভুলি গেছি। আর নর্মাল একটা ফোন দিয়া আমি শ্যুট করছি, তার লাগি কোয়ালিটি একটু ডিফারেন্ট লাগের। তো আসলে যে কথা কওয়াত আছলাম, পার্কো আইয়া খেলাধুলাটা আমি তারার লগে সব সময় করি। আর অইছে গিয়া কই রেকর্ড করি, যেহেতু ঠান্ডা পড়ি যার, আর ইলান টাইম আইতো না, কম টাইমেউ আইমু। আর সবচাইতে বড় কথা অইছে গিয়া তার আব্বু, তানিমর আব্বুর কথা কইরাম, দুলাভাই তাইন আলিশা কিতা তানিমর লগে খেলইন ফুটবল সব সময়। তো তাইন তো স্পেন গেছইন আর কি একটা দরকারে, তো হে তার আব্বুরে মিস করের, তো আমারে টানিয়া টুনিয়া আনে, খালামুনি খেলাইতাম। তো তার লগে একটু আর কি সময় দেই আমার বইনফুতরে। আর আমি কিন্তু খেলাধুলার প্রতি একবারে ছোটোবেলা থাকি আমার সব সময়উ একটা টান আছে। তো এখন আমরা দৌড়িরাম, প্রতিযোগিতা চলের আমার বইনফুতর লগে যে কে আগে যাইতে পারে। তো আসলে আমি পারছি না, তারপরে আমি ট্রাই করছি, তো হে আমার আগে গেছে গি। সময়টা আসলে ধরিয়া রাখা যায় না, আর কেউর লাগি ওয়েটও করে না, আর ফাস্টও যায়গি ভালা সময়গুলা। তো আমি একটু সময় দেখতা পাররা আলিশা জিবরানরে ভুলিয়া, আলিশা জিবরানরে তারার খালায় লুক আফটার করের, আর আমি আমার বইনঝি বইনফুতর লগে খেলাধুলা করলাম। আর এখন আমরা আবার যাইরাম গিয়া আফাতার ঘরো, আফার ঘরো যাইরাম গি, কারণ আলিশা জিবরানে মানরা না, আমরা ঘরো আইছি, তারপরে তারা যাইতা গি, আমরার চাচি আর একজন ফুফু আইবা, আফা তারার ঘরো ফোন দিছইন, তো তাইন আর কি কইরা আফায় যে তাইন যাইতা গি, তো আমরারে কইরা আইতাম। আর আলিশা জিবরানে তো আর যুদিন রেডি থাকইন তারা তো আর মানতাও না, তো তারারে লইয়া আইছি আমি, আমরা আটি আটি যাইরাম অখন তারার ঘরো। আর অইছে গিয়া আমার চ্যানেলো যারা নিউ তারারে কইরাম, যারা আমারে নয়া সাবস্ক্রাইব করছইন তো thank you so much and please সব সময় ওরকম সাপোর্ট দিবা। আর একটা আফুর কথা তো না কইলে না অয়, ঠিক অউ সময় যে সময় আমি ঘরো আইয়া সোফার মাঝে বইছি আর ফোন আতো লইছি, প্রায় এই সময় 5টা বাজের আমরার ইকানো। তো দেখলাম যে ওয়াহিদাস টাইনি ওয়ার্ল্ড আফুর একটা ভিডিও আইছে। তো ওয়াহিদাস টাইনি ওয়ার্ল্ডর ভিডিও মানে আমার কাছে খুবই ভালা লাগে তানর ভিডিও। আমি কুনু সময় তানর ভিডিওগুলা মিস করি না। তো কুনু সময় যুদিন মিস অওয়ার কুনু চান্স নাই, এমন কুনু ভিডিও নাই যে আমি আফুর দেখছি না। একেবারে ফার্স্ট থাকি ধরিয়া সব ভিডিওগুলা দেখি, অনেক কিছু শিখি। আর অইছে গিয়া সবচেয়ে বড় কথা অইছে গিয়া আফুর চ্যানেলটা অইলো গিয়া আমরার সিলেটর লাগি গর্ব। আর সিলেটর মাঝে বা সারা বাংলাদেশর মাঝে তাইন অইলা গিয়া ফার্স্ট ব্লগার। তো থুড়া একটু ডিটেলস দিলাই পরে একটু কইমুনে। এখন দেখতা পাররা একটা ওয়ালমেট আমি বানাইছি আমার নিজর আতে। এই কয়দিন থাকি ব্লগ দিরাম না, খালি টুকি টুকি অতা না অতা কররাম। তো জানি না কিলা অইছে, অবশ্যই কমেন্টস করিয়া জানাইবা। আর যুদিন আপনারা চাইন আমি আপনারার লগে শেয়ার করমু, আমি নেক্সটে আরোকটা সেইম ওলা বানাইতাম চাইরাম। দেখতা পাররা আমরার ওয়ালর লগে একবারে ম্যাচিং অই গেছে, আর একবারে ইজি ওয়েতেও বানাইছি। যদি আর কি কেউর লাগে অবশ্যই কমেন্টস করবা, আমি দিলাইমু। আর অউ সাইডে দি আরোকটা চাইরাম আর কি বানাইতাম সেইম। কেউর যদি লাগে তাইলে আমি নেক্সটে যেটা বানাইমু ওটা রেকর্ড করিয়া রাখমু, তারপরে আপলোড দিলাইমু। তো অবশ্যই কমেন্টস করিয়া জানাইবা কিলান অইলো, লাগলে তো অবশ্যই কইবা। আর এখন আমরা যাইরাম অইলো গিয়া আবারও আফার ঘরো। কয়েকদিনর ব্লগ আমি একলগে জয়েন করিয়া দেখাইরাম আপনারারে। বাক্কা আগে রেকর্ড করিয়া রাখলাম, প্রায় এক সপ্তাহ আগর ই সাইডটা। আমার ফুফু আইছইন লন্ডন থাকি, তো আমরা যাইরাম আফার ঘরো, আফার ঘরো দাওয়াত আছিল। আর আফা নয়া আওয়ার কারণে ফুফু, আফা আইছইন বান থাকি, ফুফুয়ে চটপটি খাইরা, কোন সময় তাইন আইতা তানোর টাইম জান না। আর আসলে হলিডে ছাড়া তো আওয়াও যায় না। আর এক সিটি থাকি তো আর এক সিটি বহুত, লন্ডন বার্মিংহাম তো বাক্কা দূরই, কইলেও আওয়া যায় না। তো এখন তাইন আইছইন, আমরা খুব বেশি খুশি। আর ফুফুর সম্পর্কে ডিটেলস আমি ভিডিওর এন্ডে দি দিমু। আর এখন আমি আমার আফার কথা কইতাম। ওয়াহিদা আফা যে সময় আমার চ্যানেলর নামটা তানোর চ্যানেলো কইছইন, আমি কিতা কইতাম, আমি রীতিমতো একবারে তাক লাগি গেছি যে হাছা আফা আমার চ্যানেলর নাম কইছইন নি, কারণ আসলে ওয়াহিদা আফু তাইন ওলানো অনেকরে ওরকম হেল্প করইন আর তানোর মনটা খুবই। Love you so much my sweet sister. আফা, তোমারে আমি বিশ্বাস করবানি, খুশি করবার লাগি না, এন্ড আপনে আমার চ্যানেলর নাম কওয়ার লাগি না। আপনারে আমি সব সময় রেসপেক্ট করি, সম্মান করি, আর আপনে আমার সব সময় মানে একজন ফেভারিট ব্লগার কইতা পারইন বা ইউটিউবার, সব কিছু আপনার, মানে যে সময় আমার মনে আছে ফার্স্ট যেদিন আপনার ভিডিও দেখি, ফার্স্টে আপনার একটা ভিডিও আছিল, ফানি ভিডিও, যেটা থাকি আপনার মানে চ্যানেলো আমি ফার্স্ট ভিডিও দেখা আরম্ভ করছি। তো ফানি ভিডিওটা আছিল ওরকম যে কিতা আমরা মেয়েরারে লইয়া যে বিদেশো যে আরামে থাকইন ওলান কিতা একটা, এই মুহূর্তে মনো নাই, বাট খুবই ভালা লাগছে। কতবার হুনছি, শেয়ার করছি, ডাউনলোড করিয়া আনছিলাম, আর সকল ফ্রেন্ডস ফ্যামিলি সকলর লগে আর কি ফানি হিসাবে শেয়ার করছিলাম। তারপর থাকি আপনার চ্যানেলর একটা একটা করি ব্লগ দেখা আরম্ভ অইছে। তো অনেক কিছু শিখছি আপনার কাছ থাকি। আর আমরার ওয়াহিদা আফুর চ্যানেলটা কিন্তু সোনার খনি, তারপরে তাইন অইছে গিয়া আমরার সিলেটর গর্ব। তো আপনারারে আমি কিতা পরিচয় করিয়া দিতাম, অনেকেই চিনইন, কম বেশ অনেকে, আমার কাছে মনে হয় সবেউ জানইন তানোর চ্যানেলর কথা। আর আমি যে সময় কমেন্টস করছিলাম যে আফা আমি যে খুশি অইছি, আপনে যে আমারে কইছইন যে আপনে আমারে ছোট্ট, আপনার তরফ থাকি ছোট্ট একটা গিফট। আফা, একটা কোনো সময় ছোট্ট একটা গিফট অইতে পারে না, একটা আমার লাগি অনেক বড় একটা গিফট। তো আসলে আমি সারা জীবন আমার মনো থাকবো আপনার এই যে কথাগুলা, আর আপনে যে আমরারে এরকম সাপোর্ট করার, আপনার লাগিও রইল so much love. আর অইছে গিয়া দোয়া করি আপনার চ্যানেলো খুব তাড়াতাড়ি প্লে বাটনটা পাইতা। আপনে যদি প্লে বাটন পাইন, তাইলে কিতা কইতাম, অত খুশি অইমু। ইনশাআল্লাহ, ভেরি সুন আপনে পাইলাইবা আপনার প্লে বাটনটা। আর আমরার সিলেটর মুখ অনেক বড় উজ্জ্বল কররা আপনে আর করছইন। আপনার দেখিয়া আমি থাকি ধরিয়া অনেকে আইছইন। তো আপনার জাগাটা কোন জাগাত আমরা মাতিয়া কইয়া বুঝাইতা পারতাম না। তো আল্লায় আপনার চ্যানেলটা আরও বড় হোক। Thank you so much আফু। তো সব সময় ওরকম ছোট বইনর লাখান সাপোর্ট করার লাগি কিতা কইতাম, আপনারে আমি ভাষা দিয়া প্রকাশ করতা পারতাম না। খুবই খুশি অইছি। আর এক কথায়ও আপনারে কই, I love you আফু। সব সময় আপনারে ভালা পাই, আপনার সব কিছু ভালা লাগে। তো আমি নায়, সকলরও, আপনে সব সময় আমরার গর্ব। আর অনেক কিছু মাতিছি, আমি জানি না, কোনো ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, কারণ আমি এই মুহূর্তে এতটা খুশি আমি আপনারারে বুঝাইতাম পারতাম না, কারণ এই যে এত বড় একটা জিনিস আমি পাইছি আইজ। আলিশা দাদা বারবার কিতা করে। খালা, খালা তাই। ওই খালা তোমার ফ্রেন্ড নাই। একবারে বিয়া বাড়ির লাখান আড্ডা চলের। আমরা সকল এখানো অইছি, সকল বইনাইন, ফুফু, ফুফু দূরই থাকায় আসলে সব সময় মিস করতাম। যে সময় সকল এখানো অইতাম, খালি তাইন দূরই থাকতা। তো মাঝে মাঝে যে সময় আইতাম, সব সময় তো আর আওয়া যায় না, হলিডে অইলে। তো হলিডে তারার এক সপ্তাহ তো তাইন আইছইন। তো আমার ছোট ফুফুর ঘরর বইনরে লইয়া আরও আছইন দুইজন ফুফুর ঘরর বইন বড়, তারারে আনছইন না, আরও ভাই দুইজন আছইন। তো আসলে আমার ফুফুর কথা কিতা কইতাম, ফুফু তো, ফুফু ভাইজিন্তর তো মায়াও আলাদা। আর ইতিমধ্যে আমি নয়া ফুফু অইছি, আপনারারে বাক্কা আগে একটা পোস্টও দিছলাম। সকলে দোয়া করছইন, তো thank you so much আমার ভাইজির লাগি। দোয়া করবা সব সময়। আর আমার ফুফুইন্তে কিন্তু আমার তিন ফুফিয়ে তিনটা ডাকতা, তো আমি অগুলাও আপনারার লগে শেয়ার করমু। আমারে তাইন সেজো আর কি, 3 নাম্বার। তো তাইন ডাকতা আমারে টুনটুনি, আর 2 নাম্বার যেইন মেজো ফুফু, তাইন আমারে ডাকতা অইলো গিয়া মায়াবী, আর ছোট ফুফুয়ে মায়ার চান ডাকইন। আর আজকে বিকালেও তাইন ফোন দিছলা আর কইরা, "কিতা গো মায়ার চান, বালা নি?" ফার্স্টেউ ফোন ধরি আর কি। তো খুবই বালা লাগে। তো আসলে আমি সব সময় সবখান থাকি বেশি বেশি মায়া পাই। ইভেন আপনারাও যে আমারে অত মায়া করইন, আমার অনেক আফুরাইন আছইন যারা কন্টিনিউ কমেন্টস করইন, তারাও আমারে অনেক লাভ করইন। তো আমি অনেক লাকি দিক দিয়া। রান্দা বাড়া কিছু শেয়ার করছি না, জাস্ট অতটুকু দিয়াও, কারণ আমি আসলেউ আফুর প্রতি কৃতজ্ঞ, ওয়াহিদা আফুর প্রতি। তো ওয়াহিদা আফু যে আমার চ্যানেলর নাম কইছইন, আমি কিতা দিয়া যে কিলান যাইয়া আপনারে thank you দিতাম, ওটাও আর কি, ওটার লাগি একটু এলোমেলো করি ভ্লগ দিলাইলাম। আশা করি আপনারার কাছে বালা লাগছে। খাওয়া দাওয়া করলাম, ছোটো বইনর জামাই, ছোটো বইন বইছইন, চাচা আর আলিশার আব্বু বইয়া একলগে বইয়া খাওয়া দাওয়া কররা। আর আজকে যারা অনেক আগে থাকি আমারে সাবস্ক্রাইব করি আমার লগে আছইন, সুন্দর সুন্দর কমেন্টস কররা, আজকে আমি ও পর্যায়ে আপনারার লাগি। তো thank you so much R so much লাভ রইলো আপনারার লাগি। আর অইছে কি, আর যারা নতুন আজকে আমারে সাবস্ক্রাইব করছইন, আমার চ্যানেলো জয়েন অইছইন নয়া, তারারে ওয়েলকাম আমার চ্যানেলো। আর সবসময় আপনারা সাপোর্ট দিবা, আপনারার বইনর লাখান দেখবা। আর আমি নেক্সটে বালা বালা কন্টেন্ট আইরো আমার চ্যানেলো ইনশাল্লাহ। তো আর ভিডিওত ভুল ভ্রান্তি অইলে অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর বালা লাগলে like, share, comments তো অবশ্যই করবা। সকল অনেক বালা থাকউক্কা। আল্লাহ হাফিজ।